হি? কিচ্ছু মাতও না। তোমার কিতা কুনু টেনশন আছে নি? না, টেনশন নাই। অউ থুড়া টেনশন কররাম। দেখো, আইজ অতটা বছর অইগেলো, তুমি তো ঘরর এক সাইড ফর করি থুই রাখছো, আর আরক সাইড দেখো আন্দাইর। অতদিন ধরি বাচ্চা কাচ্চা কিচ্ছু অয় না। অতা চিন্তা কররাম আর কি। কিতা করবায় আর? আল্লার হুকুম নায়, আল্লার হুকুম ছাড়া তো কিচ্ছু অয় না। ডাক্তর মাক্তরি করাও, দেখো কিচ্ছু নি অয়। টেস্ট টুস্ট যা করানি লাগে, একটুতা করাও তুমি মনোযোগ দিয়া। বুঝলাম তো, আল্লার হুকুম নায়, নিজেও তো কিছু উছিল্লা করা লাগে না নি। খালি ডাক্তরর গেছে গেলে কিতা বাচ্চা অইযিবো নি? অতা একটু চিন্তা কররাম, অতটা বছর, দেখো চাই। আমি আসলে বুঝরাম না, তুমি কিতা কইতে চাইরায়। তুমারে কিতা কেউ কিচ্ছু কইছে নি? কইলে আমারে সরাসরি কইতায় পারো। ই খালি যে বাচ্চা অয় না, বাচ্চা অয় না, ইখান তো জানো। আমারে কে কিতা কইতো? আর আমি অইলাম গিয়া তফুর আলী, অউ সরাসরি এমপির ডাইনাত। আমারে কে কিতা বুদ্ধি দিতো? আমার কিতা বুদ্ধি উদ্ধি কম আছে নি? চিন্তা আই অয়, বুঝো না নি? অউ যে বংশর লেম ইগু তো কেউ জ্বালাইতে অইবো না নি? ইগু কে জ্বালাইতো বাদে? ই চিন্তা আইতো নায় নি, কও চাই? তুমি কিতা কইতে চাইরায়? আমারে সুজা সুজি কইলাও। আমি অত ফেসাল ফুসাল মাত কিন্তু বুঝি না। কও তুমি, কিতা কইতে চাইরায় আমারে? কিতা করতাম? তুমি অখন আমারে কইয়া দেও। কিতা অইছে? আমার লগে অত ছেদছেদি কররায় কিতার লাগি? হে? তুমার খিয়াল কিতা আমারে আজকে কইলাও। ও হুনো, অতদিন ধরি বাচ্চা কাচ্চা অর না, মানষর গেছে মুখ দেখা যায় না, মানষে আমারে কয় আটকুরা। তে এক কাম করি, আমি আপাতত বিয়াখান করিয়া চেষ্টা করি দেখি বাচ্চা এগু অয় নি, কুনু লাখান নি মিলাইল যায় বাচ্চা এগু। কিতা? কিতা কইরায় তুমি? তুমার মাথা ঠিক আছে নি? তুমি বিয়া করতায়? তুমি তো কইরায় আমার মাথা ঠিক নায়, আমি বিয়া করতাম, আমার বাচ্চা উচ্চার দরকার আছে, কিন্তু বিয়া করা কিতা কুনু অপরাধ নি? ইটা হাদিস তো আছে, চাইরখান করা যায়, চাইরখান করা যায়। চাইরখান বিয়া করতায় তুমি? তুমার আগে নিজর ডাক্তরি করাও, দেখো তুমার কুনু সমস্যা নি, আমার উপরে দুষ দিয়া নানি বিয়া করার চেষ্টা করিও না। আমার ডাক্তরি করানি লাগতো নায়, আমি ডাক্তরি করতে করতে আস্তা জীবন থাকি একবারে লেমটা কাল থাকি ডাক্তরি করি আইরাম। ইতা vitamin A, B, C, D, E, হকলতা খাইছি, আমার কুনু কিছুর অভাব নাই। আমি অখন বিয়াখান করিলাই তো। তুমি লাগের একবারে গণেশ অইগেছো, তুমার অসুবিধা নাই, তুমি নিজে নিজে ডাক্তর অইগেছো। তুমি এক ভুল করছো, তুমি নানি চেম্বার এখান খুলিয়া ডাক্তরি করতায় আছলায়, তো ভালা অইলো অনে। ইতা চাইলে আমি ডাক্তর অইতাম পারলাম অনে, এরলাগি তো নিজে কইতাম পারলাম, আমার কুনু ডাক্তরি লাগতো না, আমি সবতা ঠিক আছে। তুমার মুখ বন্ধ করো, মুখ বন্ধ করো কইছি। তুমার বউত বড় সাহস অইছে, তুমি আমার মুখর সামনে উঠিয়া কইরায় বিয়া করতায়। তুমার কত বড় সাহস অইছে, তুমি একবার বুঝছো নি? তুমি কার লগে কিতা কররায়? তুমি চিনো নি আমি কার বইন? ইয়া আল্লাহ। চিনছি, চিনছি। মাথা ঠান্ডা করো। বিয়াখান আপাতত করলে কুন্তা অইতো নায়। আমি আজকেউ আমার ভাইরে ফোন দিয়া কইমু, কিগুর গেছে আমারে বিয়া দিছইন? হে? হের কত বড় সাহস, আমার মুখর সামনে কয় বিয়া করিলিতো। আজকেউ আমি ভাইরে কইরাম। এরে, তুমার ভাইরে খবর দিতা, খবর দেও। তুমার ভাইরে কিতা আমি ডরাই রই নাই? আর তুমার ভাইয়ে কিতা আমারে বাচ্চা দিলাইবো নি? দেও, দেও, খবর দেও। ভাইয়ে বাচ্চা দিতা নায়। তুমি নানি আমার ভাইর যেতা খাইয়া তুমি জাগাত আইবায়, এর আগে তুমি জাগাত আইতায় নায়। দেও, তুমার ভাইরে কিতা আমি ডরাই না কিতা? ওরে হুনো, তুমার ভাই আইলে কইও, আমি তফুর আলী, তফুর আলী, তফুর আলী কিলা বিয়া করইন, অখানো দেখাইয়া দিবা, বিয়া করবা, তফুর আলী বিয়া করবা। বিয়া করবা? অয়। ঠিক আছে, আমিও দেখিয়া লইমু, তুমি কিলা বিয়া করো। অয়, অয়, যাও, দেখমুনে, দেখিও তুমি পারলে আটকাইও, আর অউ তফুর আলীয়ে বিয়া করিয়া অউ ঘরো আনবা। তুমি এক সাইডে থাকো। তুমি খালি বউ আনিয়া দেখো না কেনে ঘরো, আনিয়া দেখো না কেনে, কিতা করি? আনমু, আনমু বউ যাও। তফুর আলী আমার নাম। আমি হুনো রে, তোর ভাই আইলে কইও। তফুর আলী অইলে গিয়া ই এলাকার পরিচিত এক মাতব্বর, সরাসরি এমপির ডাইনাত। দুঃখ দিয়া সুখ যদি পাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। তুমি আইবা, একদিন আইবা রে বন্ধু, সেই দিন আইসা আমায় পাইবা না। ও উস্তাদ আইবা, তুমি আইবা রে, সেই দিন আইসা আমায় পাইবা না। ও কাস্টমার আইবা, তুমি আইবা রে, সেই দিন আইসা উস্তাদরে পাইবা না। উফ, আজকে দেখি কুনু ফোন টোন অর না। যাই হোক, আমি অইলাম গিয়া গিট্টু উস্তাদের শাগরিদ। আমার গলাত যদি গিট্টু না থাকে, তাইলে কিলান অইবো? ফোন আয় না। বাইরে উস্তাদরও কুনু খবর নাই। ও উস্তাদ, দুরো। তাইনও আরো তেলেস মাতি। এই। হ্যালো, আলাল স্পিকিং। জি, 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 একেবারে জায়গা মতো কল দিয়েছেন আপনি। জি, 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 ওখানে গিট্টু লাগানো এবং ছুটানো হয়। জি, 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 জি। আপনার কোন সার্ভিসটা দরকার? জি, জি। জি না, জি না, জি না, এখানো এটা হয় না। তবে আপনে গিট্টু লাগানি বা ছুটানি যে কোনো কিছু পারবা। জি, জি, আমি তো বুঝইন না নি, আমি অইলাম গিয়া আলাল, আমার উস্তাদ গিট্টু মিয়া। জি, জি, আমার গিট্টু মিয়া উস্তাদের একমাত্র শাগরিদ আমি। জি না, জি না, জি না, আপনে কইন, আপনার কোন ধরনের সেবা লাগবো, কোন ধরনের সার্ভিস লাগবো? আপনে এক কাম করইন, জি, জি, গিট্টু ছুটাইতা, ছুটানির ফিস তো আমরার, আচ্ছা, ফিস তো আছে মোটামুটি, তবে আপনার লাগি আমি ডিসকাউন্ট দিমু নে, যেহেতু আপনার কণ্ঠটা ভালা লাগছে আর বেটি মানুষ, একটু আমি ডিসকাউন্ট দিলাইমু নে উস্তাদরে কইয়া, সমস্যা না। আপনে সময় করি একবার আমার লগে দেখা করিলিবা। না, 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 উস্তাদের লগে কোনো দরকার নাই, আমি আপনার লগে দেখা করমু নে আগে। জি, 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 জি। ইটা আমার নাম্বার না, আমি আপনারে আমার নাম্বার থাকি কল দিমু নে একটা, আমার পার্সোনাল নাম্বার দিয়া। জি, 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 আচ্ছা। আর বুঝছেন নি, একটু আমারে ফোন টোন দিও না, আমি আমার নাম্বার দিয়া কল দিমু নে আপনারে। যে গিট্টু ছুটানি অইবো, সমস্যা নাই, আমার আপনার একটা গিট্টু লাগি যিবো নে। জি, জি, জি। জি, আচ্ছা, রাখি। জি, জি, জি। গিট্টু এবার লাগি যিত। না, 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 আলাল, সাবধান, সাবধান। তোমার গিট্টু অখন অন্য মুখা লাগাইলে অইতো নায়। তোমার যে প্রেমিকা ময়না রে বাবা, তোমারে কুটিলিবো একবারে। যাই হোক, ইতা কিতা ময়না দেখের নি? বাদাম, বাদাম, দাদা কাঁচা বাদাম। আমার কাছে নাই কেউ বাবু ভাজা বাদাম। আমার কাছে পাবে শুধু কাঁচা বাদাম, দাম, দাম। মোবাইলে বডিগুলো 5 টাকা দাম। পায়ের তুরা হাতের বালা থাকে যদি জি, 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 অবশ্যই। দিয়ে যাবে। অবশ্যই, অবশ্যই। এখানো তোমরা বাদাম পাবে। বাদাম, বাদাম, দাদা কাঁচা বাদাম। আমার কাছে নাই কে বাবু ভাজা বাদাম। আমার কাছে পাবে শুধু কাঁচা বাদাম। জি, জি, এখানো গিট্টু, ছুটানি, লাগানি সবতা অয়। জি, ও তো আমার উস্তাদ আইছইন। মাতানি? না, মাতার দরকার নাই অখন। আপনে সরাসরি আইবা আমরার আস্তানাত। সরি, অফিসো, অফিসো। জি, অফিসো আইবা। জি না, জি না, আপনে আইবা দেখবা, আপনার সব সমস্যার সমাধান অইযিবো। হয় গিট্টু লাগতো, নায় ছুটতো। জি, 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 আইবা, আইবা। জি, রাখলাম। জি। ও, ওয়ালাইকুম আসসালাম। কিতারে চুরা? পয়লা দেখলাম খুব রসাইয়া গোসাইয়া গপ করে কার লগে। আর আমারে দেখিয়াও তুই ক্লায়েন্টর লাখান মাতরে। ব্যাপার কিতা? না মানে উস্তাদ, ক্লায়েন্ট, কাস্টমার, এরা অইতো গিয়া লক্ষ্মী, আর আমরার রিজিক অইলো গিয়া তারা, বুঝছইন না নি? তো তারার লগে একটু যদি ইনাইয়া বিনাইয়া সুন্দর করি না মাতি, তো তারা পটবো কিলা? আর আমরার কাম তো পটাইয়া কাস্টমার জোগাড় করা, বুঝরা না নি? তে আজকে গিট্টু লাগানি এবং ছুটানির লাগি কয়টা কল আইল? ই তো কল তো আইছে উস্তাদ বাক্কা কয়টা। হ্যাঁ। কাস্টমার ম্যানেজ অইছে ধরইন একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা। হ্যাঁ? কনফার্ম একটাও নাই। ই কিতা কও? তবে দুইটা মোটামুটি লাইনো আইছে। ফুয়া না ফুরি? উস্তাদ, ফুয়া না ফুরি কইতাম নি? কইতে নায় নি তে? ফুয়া না ফুরি তো কইলে যে নিজেরটা, নিজেরটা বুঝিলিবা আপনে। আমার তো চউখো লাগে না আপনার। আমিও যে একটু প্রাপ্তবয়স্ক অইছি, 18 বছরর উপরে অইগেছে আমার বয়স। ইখান তো আপনার তোরে আমি ইখান কইছি নি? তোরে আমি ইখান কইছি নি? না, উস্তাদ। আমরার কাম কিতা? লাগানি ছুটানি। লাগানি আর ছুটানি যদি অয়, তো আমরার কথা অইছে টেকা আগে, এর বাদে নিজরটা লাগানি আর ছুটানি। আর তোর ভাইয়ের তো সকিনা আছে। জি, আমারও কিতা? জি, জি। আছে, আছে, আমারও আছে, কেউ আছে, সবতা আপনে অসুবিধা নাই, আমার যেহেতু অইছে, তোর তো অইবো। এক কাম কর, তো কিতা, তারার লগে দেখা অইবো কোন সময়তে? দেখা অইবো, আমারে একজনে টাইম দিছে, হ্যাঁ। কালকে দুপুরে আইবো। হ্যাঁ। আর একজনে যে আমি যে ফুরি একজনর লগে মাতছিলাম, তাইনরে রাতকে শিডিউল দিছি আমি। রাতকে? জি। রাতকে শিডিউল কেনে? না মানে উস্তাদ, বুঝছি রে, তুই আমার লাগানি ছুটানির ব্যবসার লাটু উঠাইবি। তোরে দি আমার কুন্তা অইতো না। বুঝছি? ওগু খুলিতাম নি? না! আর করতাম না ওস্তাদ, কান ধরছি। ওগুরে আবার ফোন দিবে। কান ধরছি, জি। ফোন দিয়া কইবে যে আজকে বিকালে, জি, আমরার লগে দেখা করার লাগি। কিলা কিতা করা, আমরা ইটা বা কিতা করমু নে। আর টেকা পয়সার কথা মাতছস নি কুন্তা? আমি ফুরির লগে মানে মাতছি, কইছি আমি টেকার কথা, কইছি যে আমি ডিসকাউন্ট। আলাল, তুই কিন্তু না, তোরে দি অইতো না। না উস্তাদ, আমি অখন কনফার্ম, তাও কুনটা যেন মাতছিলাম, ওটা দি মাতছি। আমি অখনো আপনারে কইয়া দিলাম, অখনো ফোন দিমু, ফোন দিয়া কইমু যে, কিতা কইতাম? কইবে আজকে বিকালের মধ্যে দেখা করতো, আর টেকা পয়সার ব্যাপারে তুই মাতিলা। জি। তুই তো জানোস। জি। লাগানি না ছুটানি তাই? তাইনের একটা অইব, সমস্যা নাই, একটা অইব। কিতা রে আলাল? তুই খালি দুন্দুর মুন্দুর করে কেনে? তুই কিতা হাছাউ কাস্টমারর লগে মাতছস, না কিতা প্রেমালাপো লাগি গেছলে? ক আমারে। ক তুই কিতা করছস? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। উস্তাদ, আপনে আমারে অতদিনে অখান চিনছইন নি উস্তাদ? আমি আলাল আপনার শাগরেদ, আপনে আমারে ইলান অপবাদ দিতা আছলা নি? বুঝছি, বুঝছি। তোর দুন্দুর মুন্দুর দেখি আমি সবটা বুঝি লাইছি। অন তুই কল লাগা, তুই শিডিউল চেঞ্জ কর। হ্যালো। জি, মাতরাম, মাতরাম। জি, জি, আপনারে যে কইছিলাম না, রাতকে আইতা। জি অয়, জি অয়। জি অয়, আমার উস্তাদ আইছইন অখন। তাইন কইছইন যে তাইন রাতকে থাকতে পারতা না, তাইনর অন্য কানো শিডিউল আছে। জি অয়, জি অয়। আপনে কষ্ট করি বিকালে আইবা। বিকালে না, উস্তাদ? অয়, অয়, বিকালে। জি অয়, উস্তাদ আমার কান্দাত আছইন। তাইন কইছইন বিকালে আইবা। জি অয়, জি অয়, জি অয়। টেকা পয়সার বিষয় মাত, টেকা পয়সা। টেকা পয়সা লই আইবা, যেলান কইছলাম, ইলান নায় আর কি। জি অয়, আগে কইছলাম ডিসকাউন্ট লই আইতে পারমু, অখন ডিসকাউন্ট অইতো নায়। কারণ আমার ডিসকাউন্টর লিমিট শেষ। জি অয়, জি আচ্ছা, জি আচ্ছা। আইবো উস্তাদ বিকালে। আইবো তো? জি। আচ্ছা, অখন ব। তুই রাগ করিস না। না উস্তাদ, রাগ করতাম কেনে? আমার বাপ মা কেউ নাই, আপনে তো আমার বাপ মা নানি। ওই, হুন, আমি গিট্টু মিয়া যতদিন আছি, তুই একটা লাইনো উঠবে। অন উস্তাদিনও একটা গান শিখিয়েছি, কইতাম নি? কইন, কইন, আপনার গান হুনার লাগি তো আমি সবসময় বই থাকি। আমি তো অনো কইছলাম, তুই নু তোর প্রেম পিরিতিত আছলে। উস্তাদ, অখন হুনাইলাউক্কা, হুনাইলাউক্কা। বাদাম হুনছস নি, বাদাম? বাদাম? ইতা আমরার বাদাম না বে। কুনটা? বাদাম। ও, ওটা বাজিয়া বাজিয়া খাইন। মোবাইলে বডি গুলো 5 টাকা দাম, পায়ের তুরা হাতের বালা থাকে যদি সিটি গোল্ডে চেন দিয়ে যাবেন, তাতে সমান সমান তোমরা বাদাম পাবেন। বাদাম, বাদাম, দাদা কাঁচা বাদাম, আমার কাছে নাই কেউ বাবু ভাজা বাদাম, আমার কাছে পাবে শুধু কাঁচা বাদাম, দাম, দাম, দাম। সুন্দর লাগছে নি? উস্তাদ, আমারে হিকা, আমারে হিকা। ক, তুই দেখি একবার কইলা। কিতা যেন কইন? দূর, পারতে না, বাদ দে। আমারে হিকাইন, আপনার লগে লগে গাই। মোবাইলে বডি গুলো 5 টাকা দাম। পায়ের তুরা হাতের বালা থাকে যদি সিটি গোল্ডের ফ্যান। হ্যাঁ, ফ্যান না বেটা, চেইন। ও, চেইন। থাকে যদি সিটি গোল্ডের চেইন দিয়ে যাবেন, তাতে সমান সমান বাদাম পাবেন। ই বাদাম না, বাদাম পাবেন। বাদাম, বাদাম, দাদা কাঁচা বাদাম। আমার কাছে নাই কে বুবু ভাজা বাদাম, আমার কাছে পাবে শুধু কাঁচা বাদাম, দাম, দাম, দাম। এ বেটাই, গিট্টু মিয়া, তুমরা অনো নি? ওই, ওই। তুমরার কাছে আইছি রে বা, আমি এক দরকারে। আমারে একটা পরামর্শ দিতে অইবো। পরামর্শ? ও বা, তফুর আলী চাচা, তুমি অইলে বালা মানুষ। আমরা পেশায় গিট্টু লাগাই আর ছুটাই। আমরার গেছ থাকি কিতা পরামর্শ চাও তুমি? ও, গিট্টু লাগানি আর ছুটানি, তুমরার গেছে বউত বালা পরামর্শ আছে রে বা। হুনো, অতখান বছর ধরি এখান বিয়া করছিলাম, আর অতদিন ধরি রে বা, এগু বাইচ্চা কাইচ্চা অয় না রে বা। অখন কিলা বাইচ্চা কাইচ্চা পাইতাম, অউ বুদ্ধি খানতা দেও না কেনে তুমরা। বুঝছি, বুঝছি। অখানর একটা তুমি সমাধান চাও, না নি? হুনো, তফুর আলী চাচা, সমাধান আমরা দুই ধরনের দিতাম পারি। এক অইছে বালা আর দুই অইছে খারাপ, মানে গিট্টু লাগানি আর ছুটানি। তুমি কুনটা চাও? লাগানিরও দরকার নাই, আমার ছুটানিরও দরকার নাই। এগু হুরুত্তা যেলাখান অই যায়, অউ ব্যবস্থা খানতা তুমরা করো। আলাল। ঠেলা লাগি গেছে। ও তফুর আলী চাচা, আমি তুমারে এখান কথা কই। দেখো না নি মানষে কিতা করে। বাচ্চা কাচ্চা না অইলে এখান বিয়া করিলাও। সুন্দরী বউ ঘরো আছে, আরেকটা করলে বাচ্চা কাচ্চা যদি আল্লায় দিলাইন, তে তো তুমি বাঁচি গেলে। না কিতা কছ রে আলাল? ইখান অবশ্য ঠিক। আর গিট্টু ভাইর পরামর্শে যদি বিয়া করইন, তাইলে আশা করি 7 দিনে একটা ফল পাইলিবা। অয়, অয়, 1 সপ্তার মধ্যে তুমি ফল পাইলিবায়। আর বিফলে মূল্য ফেরত। ই কিতা কছ বেটা, হাছাউ নি? 7 দিনর ভিতরে বাইচ্চা অইযিবো। আর অবশ্য আমার ভালা লাগের, তুমরা আবার কইরায়, তুমরার যে ভিজিট ভিজিট দেওয়া লাগবো না নি? কিন্তু ইতা কিলা কিতা কও চাইন দেখি। আলাল, তফুর আলী চাচারে আমরার ভিজিটটা একটু কই দিলাও। উস্তাদ, হ্যাঁ। তফুর আলী চাচা তো লাকি মানুষ। হ্যাঁ, হ্যাঁ, লাকি। তাইনের তো সপ্তাহে তো লাকি সেভেন। হ্যাঁ। তো তাইনের ভিজিট বালা 7777 টেকা 77 পয়সা। হ্যাঁ, সব জাগাত লাকি। তো তফুর আলী চাচা, বুঝছইন তো আপনে সবটা? বুঝছি, বুঝছি। হ্যাঁ। আর কুনতা বুঝানি লাগতো না। 7777 টেকা 77 পয়সা আমি সময় মতো তুমরার কাছে দিয়া পাঠাই দিমু। হ্যাঁ। তে তুমরা যে মানুষ, কইরায় বিফলে মূল্য ফিরত। অয়, অয়, মূল্য ফিরত। আমার বিশ্বাসটা আরো বাড়ি গেছে। হ্যাঁ। তুমরার মাথাত যে অত বুদ্ধি কিলিবিলি করে, বড় ভালা কাম করলা, বড় ভালা কাম করলা। তফুর আলী চাচা, ই সেবা তো তুমরার লাগিউ। আর নাইলে কিতা গিট্টুর লাগানি আর ছুটানি দুইও কাম আমরা করি নি? তুমি যাও, তুমি যাও। অয়, হ্যাঁ, যাও। তুমরা তো বউত ভালা ফুয়াইন রে। হ্যাঁ। ঠিক আছে, আমি সবটা সময় মতো পাঠাই দিমু। হ্যাঁ? আমরার লাগি খালি দোয়া করিও চাচা। সারা দেশো যাতে খালি গিট্টু লাগাই আর ছুটাই, লাগাই আর ছুটাই, অউ কামটা। অয়, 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 তুমরার লাগি দোয়া করতাম না, তে কার লাগি করতাম? আমার অত বড় কাম করিয়া তুমরা দিরায়, তুমরার লাগি দোয়া করমু। সবটা পাঠাইমু নে। যাই কি? যাও। অয়, অয়, অয়। আসসালামু আলাইকুম। কাম অই গেছে। আজকে আর কুনু কাম করা লাগতো না। ঢুকাই দে, ঢুকাই দে, ঢুকাই দে। এ বেটি ময়না, কই যাইতে? আব্বা, যাইরাম একটু বান্ধবীর বাড়িত, একটু দরকার আছে। কিতা দরকার গো মাই? না আব্বা, তাই কইছলো স্কুলর কিছু সাজেশন তাইর কাছে আছে, অউ কইছলো একটু গিয়া আনতাম। আচ্ছা, তাড়াতাড়ি আইও। আচ্ছা। সকিনা কই? আফারে তো ঘরো থই আইছি। ও আচ্ছা, তে যা, আমি যাইরাম। আচ্ছা। কিতা বেটি, তুই কই যাইরে? আব্বা, হবাড়ির ভাবি অসুস্থ, একটু দেখাত যাইরাম। তুইও বারাইয়া যাইরে কিনি? অয় আব্বা, বইতে বইতে আমার ভালা লাগের না, একটু আটিয়া যাই। ই কিতা আরম্ভ করলায়? বাড়ি খালি থইয়া তুমরা দুইওটা বারাইয়া যাইরায় কি? কিতা আরম্ভ করছো? আব্বা, আমি যাইরাম আর আইরাম, তাড়াতাড়ি আইমু, আপনে বাড়িত যাউক্কা। রাইন্দা থইয়া আইছি, আইয়া হারলে ভাত দিলাইমু। আচ্ছা, তে যাওগি, তাড়াতাড়ি আইও। আচ্ছা, অখন দে, টেকা পয়সা কত পাইছস দে। কিতা বে, 1100 নু দেওয়ার কথা আছিল? 1100 তো দেওয়ার কথা আছিল ওস্তাদ, মাঝে মধ্যে তো একটু বেড়াছেড়া লাগি যায়, 1000 দিছে। না রে, তোরে দিয়া আমার কুনু বিশ্বাস নাই। দেখি, দেখি তোর পকেটো। এ ছুরা, ইগু কিতা? উস্তাদ, মনে হয় ওগু সিফার মাঝে আছিল আর টানার সময় রই গেছে, আমি দেখছি না। হুন, আমি গিট্টু মিয়া, পেচ লাগাই জাগা মতো নিয়া। তুই আমার লগে বাটপারি করস না নি? 1100 নে, 100 টেকা রাখি দে তোর কাছে। 100 টেকা তো আমি এমনেউ দিলাম অনে তোরে। তুই কেনে ই 100 টেকা বাটপারি করে? আর 100 দিলাইন। আর 100 তুমারে কই থাকি আমি দিতাম? আচ্ছা, বাদে দিন। দিবে রে। ভাই তো ব্যবসা ভালা চলে, চাইর পাঁচটা ব্যবসা চলে, তুই তো পাইবে, চিন্তা করিস না। আয়ুকা। তে আয়, আয় দেখি। উস্তাদ। কিতা? পেটে মারের, খুব জোরে মারের, টাট্টিত যাওয়া লাগবো। অফিস টাইমে তুই টাট্টিত যাওয়া লাগবো না। আপনে যাউক্কা, আমি আইরাম। তোরে, না রে, বেশি, বেশি, একেবারে বেশি। বেশি নি? অয়। আচ্ছা যা, তাড়াতাড়ি আইস। ওবায়দি। ওবায়দি যাইবে? অয়। আচ্ছা। যাইরাম। কই যাও আমার ময়না পাখি? ইয়া আল্লাহ, তুমি আমার সামনে নি? আমি তুমারে কতখান না তুকাইছি। ইস রে, আমার ময়না পাখির মুখ হুকাই গেছে আমারে তুকাইতে তুকাইতে। তে কই কই তুকাইছো আমারে? কুনানো না তুকাইছি, সবখানো তো তুকাইছি। আচ্ছা, তুমারে পাই না কেনে? পাইবায় কিলান? তুমি সবখানো তুকাইছো, আমরার আস্তানাত তুকাইছো নি? ও গিট্টু মিয়ার লগে নি? হ্যাঁ, গিট্টু মিয়া না, একটু সম্মান দিয়া মাতো, গিট্টু আমার উস্তাদ। ও আচ্ছা, সম্মান দিয়া মাততাম। সবখানো খালি গিট্টু লাগাই বেড়ায়, ওগুর লগে থাকিয়া তো তুমিও তো হিকরায়। না, না, গিট্টু তো তাইন লাগায়, আমার নাম কিতা গিট্টু মিয়া নি? আমি তো তাইনর লগে লগে থাকি। তাইন তো গিট্টু লাগাইন, তুমি তো হিকরায় লগে। তা ঠিক আছে, তবে ময়না, একটা কথা মনো রাখো, ইটা কিন্তু আমার একটা অফিসিয়াল কাম, ইখান আমার রুটি রুজির জাগা। আর গিট্টু লাগানি তো একটা কাম না নি, কাম তো সপ্তাহর পর একটা কাম, যেখান করিয়া পেট চলে, আর আমার তো ওখানো চলে। তো অফিসিয়াল ভাবে একটু দেখো তুমি। ওই, ওই, লেখাপড়া করছো, ওটা গিট্টু লাগানির লাগি নি, আর ওটা তুমার অফিসিয়াল কাম। লেখাপড়া শিখছো কিতা ওটা করবার লাগি নি? লেখাপড়া করছি করিয়াও কিন্তু ই কামো এক্সপার্ট অই গেছি, বুঝছো নি? ও গিট্টু লাগানি কয়জনে পারে? তুমি কিতা পারবায় নি কুনু জাগাত গিট্টু লাগাইতে? খালি গিট্টু লাগানি না, কুনু জাগাত গিট্টু ছুটানিত লাগলেও আমার উস্তাদ গিট্টু মিয়া লাগে। আর হুনো, আমি একলা শিক্ষিত নায়, উস্তাদ গিট্টু মিয়াও কিন্তু অনেক শিক্ষিত। তুমার আব্বা যে মগন স্যার, তাইনর খুব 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 প্রিয় একজন ছাত্র আছলা গিট্টু ভাই। পরিস্থিতির শিকার, আর অনেকের অনেক কিছুর ফলে আইজকে তাইন অউ জাগাত আছইন। কিতা আর কইতাম। কিন্তু লেখাপড়া করিয়া তো তাইন বালা কিছু করতে পারতা। মিস ময়না, দৃষ্টিভঙ্গি বদলাও, দৃষ্টিভঙ্গি বদলাও। তুমি খালি বাদ কামও দেখলায়, গিট্টু লাগানি খানও দেখলায়, গিট্টু ভাইয়ে যে গিট্টু ছুটাইন মানষর, ইখান আর দেখলায় না। বালা খান চউখো পড়তো নায়। অইছে, অইছে, ইতা মাত বাদ দেও। তুমার লগে ইতা মাত মাতবার লাগি আমি আইছি না। আর নিজেরে একবার দেখছো নি? আর ইতা কিতা লাগাইছো তুমি? দেখো তো কিলা লাগে। আস্তে, আস্তে। আমি খুললাম তো। খুলো। গিট্টু মিয়ার লগে থাকিয়া থাকিয়া অতাও হিকিলিছো। প্রেমে জ্যোৎস্নায় আমার কথা দিয়েছে, আসি আসি বলে জ্যোৎস্না ফাঁকি দিয়েছে। হায়, প্রেমে জ্যোৎস্নায় আমায় কথা দিয়েছে, আসি আসি বলে জ্যোৎস্না ফাঁকি দিয়েছে। এখানে যাও। তুমি কে? আমি কে? আমারে চিনরায় না নি? তুমি জ্যোৎস্না হেতা দিয়েছিলে কথা, তোমারে না দেখলে আমার প্রাণে লাগে ব্যথা। এইভাবে আমি দাদিরে কি দিয়ে বুঝাই, টেকা পয়সা লইয়া আমি গিট্টু তো লাগাই, ও গিট্টু তো লাগাই। কিতা লাগাইছো ইতা? ইটা খালি এই নাচা কিতার লাগি? আমার সকিনা দেখি। ও সকিনা গেছস কিনা ভুইলাই আমারে। আমি ভুলছি নি? আমি ভুলছি না। তুমি না আমারে ভুলিছো, কুনু খবরও রাখো না। আমার সামনে থইয়া নাচরায় টেকা লইয়া। আমি অখন রিক্সা চালাই, সরি, গিট্টু লাগাই টেকা দিয়া। তুমি কই থাকি আইছো? আমি কই থাকি আবার আইতাম? বার থাকি আইলাম। বার থাকি আইছো? কই যিতায়? আমি আর কই যাইতাম? আমি তো তুমার গেছে আইলাম। আমার গেছে? কও, গিট্টু লাগাইতায় না ছুটাইতায়? এরে, কিতা মাতরায়, হুশ আছে নি? আমারে দেখতে কিতা তুমার কাস্টমার মনে অর নি? যারে দেখো তারেও কিতা কাস্টমার লাগে নি তুমার চকুত? হুনো মিস সকিনা, অখন অইছে অফিস টাইম। আর অফিস টাইমে কে প্রেমিকা, কে বউ, ইখান আমার কাছে বড় কথা। বড় কথা অইছে, অখন সব আমার কাছে কাস্টমার। আর অখন তুমি যে আইছো, কও, তুমি লাগাইতায় না ছুটাইতায়? আমি তো লাগাইতাম চাই, কিন্তু তুমারে তো পাই না। আমারে পাও না, অফিস টাইম পরে আইবা, পাইবায়। না, পরে অইলে অইতো নায়, পরে আমার সময় নাই। পরে সময় থাকতো না কেনে? আমি তো অফিস টাইমে আবার তা প্রেম টেম করি না। খাড়াও চাইন গো বইন, খাড়াও চাইন। মাশাআল্লাহ, তুমি তো দেখতে কিন্তু খুব সুন্দর। আর ভাইনু বিয়া প্রার্থী, নিশ্চয় তো তুমারও বিয়া অইছে না। বইন আর বিয়া প্রার্থী? তফুর আলী চাচা, আপনার কিতা মাথা নষ্ট অই গেছে নি? এরে, আমার তো মাথা তো ঠিক আছে, বুঝছো নি? মাথা তো দেখরাম ঠিকউ আছে। আর যেহেতু আমি বিয়া প্রার্থী, আমি কইন্যা তুকাইরাম, বিয়াও করতাম, আর তুমারও তো বিয়া অইছে না, তে হিসাবে তো আমি তুমারে কইতামও পারি। আর বইন তো আর আমার লাগা বাড়ির না, বাক্কা তিন চাইর বাড়ির বাদর বইন, ইতা চলে, চলে। তফুর আলী চাচা, হুশ ঠিক করউক্কা। আপনারে আমার আব্বায় মুখ পুড়িয়া ভাই ডাকইন, আর আপনে আমারে কইরা বইন। মুখর উপরে লাগাম দেউক্কা। ইয়া আল্লাহ, হুনো, ও, হুনিয়া যাও। আচ্ছা, আচ্ছা, ও তফুর আলীও বিয়া করবা। বিয়া এখান তো করছইন চান্দর লাখান বেটি, আর তুমার লাখান বেটিরে বিয়া করতে কত সময় লাগবো, হ্যাঁ? কত সময় লাগবো? দেখিও, বিয়া করিও ছাড়বা, আর লাগাইছি তো কথারে। অউ নি ঘটনা। তফুর আলীয়ে বিয়ার প্রস্তাব দিলাইছে, হে বিয়া প্রার্থী অইছে তুমার কান্দো, না নি? উস্তাদ। হ্যাঁ। ইতা অয়, বেটা বুড়ো অইছে করি কিতা অইছে? বেটা তো সকাল রাত বুড়ো অইছে না, দিতেই পারে প্রস্তাব। এই তুই চুপ থাক। আলাল, তুমি ইতা বুঝরায় না, তাইন আমার লগে অতা করছে। এই কিতা কও? ও উস্তাদ, ইটা একটা বিহিত অওয়া দরকার। এ বেটা বুড়া বয়সে ভীমরতি শুরু করছে না, বুঝলাম না, ইটা কিন্তু ঠিক না। বুঝছি, অখন নিজর উপরেদি রোলার কোস্টার গেছে গি, না নি? অখন জাগাত আইছো। না, অখন উস্তাদ। কিতা করা যায়, ওগু চিন্তা করো। কিতা করা যায়? আমার তো অখন ইচ্ছা করে বেটার বাড়িত যাইতাম গি। হুন আলাল, আমি অইছি গিট্টু মিয়া। পেচ লাগাই কুনানো? জাগা মতো নিয়া। জাগা কুনানো? তুই ইতা বুঝতে না। জাগা, মানুষর দুর্বল জাগা অইছে কুন জাগা জানিস নি? প্রেমিকা অথবা বউ। বেটার তো আর প্রেমিকা নাই, বুড়া বেটা আর প্রেমিকা কই দেখতো? বেটার তো বউ আছে একটা। হনো যাইমু, হনো গিয়া আগলোস ফুটা দুইটা দিয়া আইমু, দেখবে দাউ দাউ করি আগুন জ্বলবো। উস্তাদ রে বো, তুমি তো সেই একখান জিনিস। তুমরা কিতা মাতরায়, ইতা আমরা বুঝরাম না। তুমরার কান্দো যে কামে আইছি, অউ কামর সমাধান দেও। সমাধান দিলে দেও, আর নাইলে আমরা যাইরাম গি। আহা, অত অস্থির অইছো কেনে? তুমরা যেহেতু আমরার কান্দাত আইছো, সমাধান তো আমরাও দিমু। বাইরা মানুষ আইলেও কত সমাধান দেয়, অবশ্য তারা কিছু টেকা পয়সা দেয়। তুমরা মনে অয় টেকা পয়সা দিতায় না, না, লাগতো না। তুমি অইছো আমার প্রাণের সকিনা। তোর কিতা রে? ময়না পাখি। ময়না পাখি। চুরা। হদিন অনো বাগা মারছিলে না নি? আচ্ছা, যাই হোক, হুনো, তুমরা অখন যাও, বিষয়টা আমরা দেখরাম। যাও। আচ্ছা, যাইরাম, বিষয়টা গুরুত্ব দিয়া দেখিও। আয় ময়না। আচ্ছা, যাও। উস্তাদ, বুদ্ধি তো আপনে দিয়া দিছলা, আর ই বুদ্ধিটা নিজর উপরে দিয়া পড়লো নি? ওরে আলাল, বুদ্ধিটা তো আমরাও দিছলাম, কিন্তু ইটা তো আমি বুঝছিলাম না। আমার বুদ্ধি আমার মানুষর উপরেদি বেটায় প্রয়োগ করবো, ইখান আমি বুঝছিলাম না। অখন কিতা করা যায়? উস্তাদ, বেটার ঘরো অত সুন্দর বউ থইয়া বেটা কেমনে আমরার কথায় রাজি অইলো? আমি ইখান বুঝরাম না। তে আমার যদি ইলান সুন্দর বউ থাকতো, আমি তো ঘরো বই থাকলাম নে বউ লইয়া। দরকার নাই, আল্লায় দিলে দিবা, না দিলে নাই, সবর করি বই থাকলাম নে। অইছে, গিট্টু যেহেতু আমরাও লাগাইছি, অখন আমরারও ছুটাইতে অইবো। চল, যাই তফুর আলীর বাড়ি। গিয়া তফুর আলীর বউরে হালকা একটু কেরোসিন ঢালিয়া দিমু, দেখবে আগুন দাউ দাউ করি জ্বলবো। বেটির ভাই যে লিমন, গারতেরা লিমন, ওগুরে আনাইয়া দিব রুন্দা, বেটা বিয়ার সাধ মিটি যাইবো, বিয়া প্রার্থী অইতা না নি? চল, আয়, আয়। ওই, ও ভাই। মাশাআল্লাহ, মাশাআল্লাহ। চাচি তো বাক্কা সুন্দর লাগে ভাবির লাখান। ই একটা ঘরো বউ থইয়া তফুর আলী চাচা যে কেনে পাগল অইছইন, বিয়া প্রার্থী বলে তাই। কে বিয়া প্রার্থী? আর কে? তফুর আলী চাচা। কিতা? বিয়া করতা? ইয়া আল্লাহ। কে বিয়া করতা? তাইন নি? ওই, ওই, আপনে মনে হয় জানইন না। আপনে কই তনে হুনছইন? হ্যাঁ? গিট্টুর নেটওয়ার্ক অইছে বিশাল বড় নেটওয়ার্ক। ই নেটওয়ার্কো কুনতা ধরা খায় না। এমন কুনু কাম আছে নি, কইন চাইন দেখি। আর একটা কথা আপনারে কওয়ার লাগি আইছি। তাইনরে যেছা লাখান বিয়ার টেকা আনি লাগবো। ওই যে আপনার ভাই গার্তেরা লিমন ভাই আছইন না? অয়, তাইন তো আমার ভাই। অয়, তাইন আপনার ভাই। তাইন তো হুনলাম বহুত বড় ক্যাডার। তো তাইনরে দিয়া একটু তফুর আলীরে একটু ঘষা উষা দেওয়া যায়। বুড়া বয়সে ভীমরতি উঠছে তাইনর। বিয়া বাড়তেছেন তাইন। লিমন ভাইরে কইলে আইয়া দিবা, কিছু দম মদম দিলে ঠিক অইযিবো। অয়, তাইন এক কাম করে, ওই যে আমরার মকন চাচা আছইন না নি? মকন চাচা অইছে তাইনর ভাই। তাইনর ফুরিরে পারে নি বিয়া করার লাগি প্রস্তাব দিতা, তাইন বলে বিয়া প্রার্থী। আপনারা ই খবর জানলা কইতনে? কুন বেটার ফুরিরে তাইন বিয়ার প্রস্তাব দিছইন? আহা, আপনারে না আমি কইলাম, গিট্টু মিয়া অইছে প্রাইভেট সাংবাদিক। দেখউক্কা, হ্যাঁ। আপনে হাছা মাতরা নি, না আমার লগে মিছা মাতরা? হুনুক্কা, আমরার কাম অইছে একটা পেশা, গিট্টু লাগানি এবং ছুটানি। আপনারে আইছি একটা উপকার করার লাগি। আপনে মাশাআল্লাহ ভাবি, ও সরি, তুক্কু, চাচি। চাচি আপনে মাশাআল্লাহ খুব সুন্দর। এর বাদেও তাইন বিয়ার লাগি পাগল অই গেছে। ঠিক আছে। অখন আপনে দেখউক্কা তাইনরে আটকানি উটকানি যায় নি। ঠিক আছে, জিগু ভাই, আমি দেখরাম। ধন্যবাদ আপনারারে, আমারে খবরটা কইবার লাগি। অখন চাচি ভাই কইরা। আচ্ছা, কউক্কা, কউক্কা, ভাই কইলে অবশ্য আমি খুশি, খুশি থাকি, না নি রে আলাল? তুই খুশি? মাঝে মধ্যে আমরারে খবর দিন যেন আনিয়া। এই খবর দিমু, আপনে যেছা লাখান লিমন ভাইরে দিয়া, ও গার্তেরা লিমন ভাইরে দিয়া, তাইনরে কুটা খাওয়াইয়া তাইনরে ঠিক করবা। তে যাইগি চাচি। ঠিক আছে। আচ্ছা। আর আমরা যে কইছি আপনারে ইতা, ইতা যেন কইন না। না, না, না। না, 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 ইতা কইতাম না। ইটা তো আপনার উপকার করার লাগি আইয়া কইলাম। না, না, তে যাইগি? আচ্ছা। আসসালামু আলাইকুম। আবার আইমুনে, আপনারা তো এক কাপ চা ওলা আইয়া মাঝে মধ্যে খবর দিও। জি, আচ্ছা। তবে খবরটা যেন সঠিক হয়। ওই, সঠিক অইবো। সঠিক খবর দেওয়ার লাগি তো আমি আর আলাল একটা প্রতিষ্ঠান খুলিয়া বইছি। আইমুনে, হ্যাঁ? যাইগি? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আরে আলাল। যাইগি চাচি? আসসালামু আলাইকুম। বিয়া করতায়। আজকে বাড়িত আইয়া হারো, তুমারে বিয়া করাইয়া লই আইরাম। আইজু দিরাম ভাইরে ফোন, দিয়া তুমারে কিলা কুটলা খাওয়ানি লাগে, আমি দেখরাম। আজকেও ঝাড়ুর বাড়ি, আজকে ঝাড়ু দিয়া আজকে লই যাইমু। আইয়া হারো করো। দেখি, গিট্টু বাটপার আর আলাল বাটপাররে পাইনি। ইতার গেছে গেলে অনেক সময় অনেক গিট্টু খুলে। বইনে যখন খবর দিছে, তে তো নিশ্চয়ই কুনু একটা বেড়া লাগছে। দুইও বাটপাররে ধরলে সঠিক তথ্য মিলবো। আগে যাই, দুইও গিট্টু বাটপার এবং আলাল বাটপাররে ধরি। কিতারে? আলাল, ফুরির যে বাকি টেকা পাইতাম, এগুলো লইছলি নি? জি না, ওস্তাদ। কাম কটাইয়া দিলাম কতদিন আগে, আর তুই অখনো টেকা লইছস না। আর তুই লইবি কিলা? তুই তো আছস ফুরিন দেখলেও খালি রোমান্টিকও। তুই টেকা লইতে না। আজকের মধ্যে যদি টেকা না লস, তোর গিট্টুগিরি আমি ছুটাইয়া ফালাই দিমু। ই টেকা কিলান লইতাম ওস্তাদ, ইগু তো গেছে গি। গেছে গি? যাই তুই কেনে? আচ্ছা, আমি লইয়া দিমু নে আপনারে। তুই লইয়া দিবে কিতা? আজকেও তোর লইতে অইবো। উস্তাদ। হ্যাঁ। ই তো লাগে তপুর আলী চাচার সম্বন্ধিক গাঁটতারা লিমন। লিমন না যে, লিমন? গাঁটতারা লিমন? কই বে? এই, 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 চামচা অকল, খাড়া। এই, ঠেং ভাঙি ফালাইমু, মানে, বস, বস না। চুপ মারিব। দুম লড়াইবে না। কউক্কা, লিমন ভাই, কউক্কা, কিতা অইছে? এই, ইনো গিয়া গিট্টু লাগাইলে কেনে? গিট্টু লাগাইছি, গিট্টু তো আমরা এই, গিট্টু তো সুন্দর করি মাত। নাইলে আতারাইয়া জিভরা অখান টান মারি আতো আনিলিমু। চুপ মারিব। চুপ। আমি কুন্তা করছি না, সব উস্তাদে করছইন। এই, আমি কিতা করছি? আপনে তো আমারে হিকাই হিকাই দেইন, আমি করি। ও ভাইছা, ও ভাইছা, ও ভাইছা। আচ্ছা, ছাড়উক্কা তে, আমি আমারে চিনস নি? জি, আপনারে তো চিনি। আপনার তো বহুত নাম ডাক আছে। কিতা? আপনে গাঁটতারা লিমন ভাই। আচ্ছা। এই, এই, এই! যাইস না। যাইরাম না, আমি ওখানে কিতা ফিফটা আছে না, অনো ব মে, অনো ব, দুম লড়াইতায় না কইছি, অনো ব মে, গলাত কিতা টেঙ্গো খান বান্ধিয়া লগাইলিমু, চিনো নি মে? চুপ মারিব। লিমন ভাই গাঁটতেরা অইলেও মানুষ ভালা আছে। আচ্ছা ভাই, কউক্কা। এই, পাম দিস না, পাম দিস না। ক্লিয়ার মাত। ক্লিয়ার মাত। এই, চুপ। ক্লিয়ার, ক্লিয়ার মাত। গিট্টু ইনো লাগাইলে কেনে? কুনানো গিট্টু লাগাইছি? আমার বইনর বাড়িত গিয়া গিট্টু ইখান লাগাইলে কেনে? বইনর বাড়িত গিট্টু লাগাইছি? এ আলাল। এই, স্বীকার কর। আমি কুনু গিট্টু উট্টু লাগাইছি নি? গিট্টু? গিট্টু তো না, না। আমার উস্তাদর সাদা মনো কুনু কাদা নাই। তাইন গিট্টু লাগাইতে পারইন নি? তাইন একমাত্র খালি অউ গলাত মাফলারে গিট্টু ছাড়া আর কুনু গিট্টু লাগাইতে পারইন না। নায় নি উস্তাদ? অয়, অয়। অউ হুনলা নি লিমন ভাই, আমার সাদা মনে কুনু কাদা নাই। আমি গিট্টু অইতাম পারি, নামই গিট্টু আমার। অবশ্য সাদা মনে কুনু কাদা নাই। আর আমি গিট্টু হালকা লাগাই, তবে আমরা ইবায় না। অউ দূরের থাকি কুনুবায় ফোন আইলে ইনো একটু গিট্টু উট্টু লাগাই দেই আর কি। আর বিনিময়ে কিছু মালপানি পাই, অউ আর কি। তে আমার বইনর ঘরো ই অশান্তিটা কে লাগাইলো? তুই ক, ই পেচটা কে লাগাইলো? তুই অবশ্যই জানোস, তুই ক। আমি কিলা কইতাম? আমি ইতা তো কুনটাও জানি না। নানি রে আলাল? জি, জি, ইতা জানইন না। এই, মানুষ চেয়ারম্যান প্রার্থী অয়, মেম্বার প্রার্থী অয়, এমপি প্রার্থী অয়। তে আমার বইনর জামাই ইগু বিয়ার প্রার্থী অইলো কেনে? তুই ক। না, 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 ইতা আমার উস্তাদও জানইন না, আমিও জানি না। তাইন ইতা বুড়া বয়সে ভীমরতি শুরু অইছে। আমরা তো খালি একটু পরামর্শ দিছলাম। এই পরামর্শ দিছলাম, ঠিক আছে। ও, তাইলে তুমরা দুইওটা অইলে গিয়া নষ্টর মূল। না, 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 নষ্টর মূল না। এই, কথা কইতে দে, জবান বন্ধ করিলিমু, কথা কইতে দে, দুইওগু চুপ মারি হুনো। আচ্ছা, কউক্কা। আমার কথা হুন, আমার বইনর জামাইয়ে যুদি বিয়ার খালি উল্টা পাল্টা করে, করার নাম লয়, পয়লা চুপটা পড়বো তুমরা দুইওগুর পিঠিত, এর বাদে অইবো গিয়া বইনর জামাইর পিঠিত, বুঝছত? জি। আমি কিতা কইছি? জি, বুঝছি, বুঝছি। আর আমারে তো চিনস। জি, জি। আমার গার একটা এমনেও রগ তেড়া, যুদি একটু তেড়া আর একটু করি, তে দুইওটার গর্দনা কিন্তু আমি আগলাইলিমু। অকটা খালি মনো রাখিও। জি, আচ্ছা। ওকে, যাও, কই দিতা, যাও। জি, যাই। এই রাস্তা দে। জি, যাও। খবর অইবো কিন্তু তুমরা দুইওগুর। জি, যাও। এ আলাল। ইতা আমি ডরাইনি। আস্তে বেটা, আস্তে। হুনিলে দিব তুমার বাপে। বেটা তো এমনেও জানো, গার এগু তেড়া। বেটার মাত হুনি এমনেও আমার পিঠো বেদনা করে। তুই আমার নাম কইলি। কছাইন দেখি, কিতা অইছে? আর ই বুড়া কি বয়সে ই গেঞ্জামটা করে কেনে? ভাইসাব, আপনারে কিতা কইতাম? ইতা শরমর কথা, আমার আপনারে কইতেও শরম লাগে। কিতা করমু? এর বাদেও তো আপনারে কইতে অইবো, কারণ আপনে আমার ভাই। বেটায় বুলে হউ বয়সে বিয়া করতা, আমার বাইচ্চা কাইচ্চা অয় না দেখিয়া তাইন অলা বিয়া করিলিতা নি। আস্তা গাঁও আট্টার কইরা তাইন বুলে বিয়া প্রার্থী, বিয়া প্রার্থী। আমি কিতা করতাম ভাইসাব, আমার আর জানে মানের না। ও, তাইন অখন বিয়া প্রার্থী অইছইন। আচ্ছা, দুষটা কার অখনো তো দেখলা না, তান দুষ না তুমার দুষ, আর তাইন বিয়া করবার লাগি পাগল অইগেছইন, না নি? ভাইসাব, অখান তো আপনে দেখিয়া দেউক্কা, কেনে তাইন ইতা কররা? ই সময় তান অখন অতা করার বয়স নি? তাইন তো আসলে আমার আসল চেহারা দেখছইন না। তাইন আমার আসল চেহারা যখন দেখবা, তখন আমি ভুলি যাইমু যে তাইন আমার হুরু বইনর জামাই। আমি তানরে আসল চেহারাটা দেখাইতাম অইবো। ও ভাইসাব, প্রয়োজনে তুমার চেহারা তুমি দেখাইতে অইবো, দেখাও। আমার গর্দনার রগ সম্বন্ধে তো জানইন না, আমার যে গাড়ের যে তেড়া, ইটা যুদি তাইন টের পাইতা, তাইলে তাইন অত তাফালিং করলা না নে। তান বিয়ার সাধ আমি খাইরাম, তাইন বিয়া প্রার্থী অইছইন, পাইলেউ তানরে লাগাল। ভাইসাব, আপনে ই বেটারে পাইতা কিলা? আস্তা গাঁও ঘুরিয়া বেড়ার, আর সবরে কর, বেটা বুলে বিয়া প্রার্থী, বেটার অখন বিয়ার সাধ জাগছে। ঘরর লগর ঘরও নায়, এর মাঝে বিয়া প্রার্থী। হাগর লগর হাগও নায়, রৌনর খরাপি। অখন কিতা আইতো না নি ঘরো খাওয়াত? আইতে পারইন, তানর যেবলা ইচ্ছা অয় আইন, আর না অইলে তো আর নাই। আর ভাইসাব, আমার নানি ডর করের, আপনে আবার বেশি বিগড়ইন না যেন, বুঝর মাধ্যমে বুঝাইয়া কইন যেন, যুদি না বুঝইন, পরে আপনে অ্যাকশনো যাইবা নে। কিতা কইন ভাইসাব? অয়, এছাড়া তো আর কুনু পথ নাই। পানিত ছেদ মারলে তো আটুত পড়বো। অউ মারিয়া যুদি টুন্ডা করিলাই, তে তো আমার বইনউ তো কান্দিবো। তাইলে তো ইটা কুনু ব্যাপার নায়। গফুর আলীরে মারিয়া ঠেং গলাত বান্ধা দেওয়া কুনু ব্যাপারও নায় আমার লাগি। বুঝছো নি? ভাইসাব, সবতার বাদে তো জামাই, কিতা করবা? ঠেকি গেছি রে গো, তুমারে তো বিয়া দিয়া আমরা ঠেকি গেছি, কিতা আর করমু? হো দেখউক্কা ভাইসাব, অতা ঘটনা কওয়াত লাগিয়া আমি আপনারে চা দিতাম ভুলি গেছি। আপনে বউক্কা, আমি চা লই আই। এই, তুই কই যাস? খাড়া, আমি চাও খাওয়াত নায়। আগে তফুর আলী আউক, তফুর আলীর লগে বুঝাপড়া করি লাই। ভাই, মাথা ঠান্ডা করি মাতইন যেন। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। এরে, ভাইসাব চাও দিছো নি? ইনো ভাইসাব চা খাইবা লাগি আইছইন না, যে চা দিতাম। ইয়াল্লা, ইয়াল্লা, ই কিতা কও? অত সময় ধরি ভাইসাব আইয়া বইতাছইন, ভাইসাবরে চাও দিছো না। পেটো ভুক মনে লাগছে, যাও। তোমার লাখান পেটো ভুক নানি, দুনিয়ায় সবর নাই। আমার ভাই অত কাম কাম করইন না। ইয়াল্লা, আস্তে আস্তে, আস্তে আস্তে মাতো। ভাত দেও গিয়া, হকলতা তো ঘরো আছে। ভাইসাব, খানি নু দেও গিয়া, কত কষ্ট করি আইছইন না অত দূর থাকি। ওবা, কিতা বুঝাও? অত পামুন দিও না। আমি আইছি তোমার লগে একটু বুঝাপড়া করার। খানির সময় খাইমুনে, খানির অত চিন্তা করিও না। তোমার সম্বন্ধে ইতা কিতা হুনলাম? তুমি কিতা ভুলি গেছো নি যে তুমি আমার ছোট বইনর জামাই? অত তুমি ভুলিও না। তা আমি যদি ভুলি যাই, কিন্তু তোমার মাথা আর ই গর্দনাত রইতো নায়, শরীর থাকি মাটিত ফালাই দিমু। আমি তো কে চিনো, আমি অইলাম গাঁড়তেড়া লিমন, আমি যেটা কই ওটা করি। ভাইসাব, আপনে মনে হয় মাথা গরম করিলাইরা। আমি তো ইলা কিচ্ছু করছি না ভাইসাব, আর আপনারে তো মনে হয় কেউ কান মন্ত্র দিলাইছে। আমি তো একটু এলাকাত চলাফেরা করি, একটু ইয়েও করি, বুঝছইন না নি? তো ইতা কে গিয়া আপনারে লাগাইয়া দিলাইছে, আমার শত্রুতামি করছে ভাইসাব। মাথা ঠান্ডা করুক্কা, আর খাওয়া দাওয়া করুক্কা, সবতা ঠিক অইবো ভাইসাব। তা যেতা কুনছে আন্তাজি ভাইসাব, আন্তাজি। হাছা নি, আমি মিছা হুনরাম না নি? মানুষে চেয়ারম্যান প্রার্থী, মানুষে মেম্বার প্রার্থী, আর তুমি সারা গাঁও আটি আটি বেড়াইরায়, তুমি বুলে বিয়া প্রার্থী। এরে হুনো, এখনো সময় আছে, ভালা অই যাও, ভালা অই যাও। আমি কিন্তু ভুলি যাইমু এসে, কিন্তু তুমি আমার ছোট বইনর জামাই। ভাইসাব, আমি আসলে বিয়া প্রার্থী, ইতা কিতা কইরা আমি কুনতা বুঝরাম না। অউ যে গাঁওত মানষে নানি, আমি আসলে মেম্বার প্রার্থী অইছিলাম। আর মেম্বার প্রার্থী অওয়া বাদে নানি মানষে উড়াইলিছইন, আমি বিয়া প্রার্থী। মুখ বন্ধ করো। বেইমানি মাতার জাগা পাইরায় না। আস্তা গাঁও আটরায় কইরায় বিয়া প্রার্থী, বিয়া প্রার্থী। ইতা কিতা মানষে আন্তাজি করইন নি? হায়া শরমর মাথা খাইছো। অউ বয়সো বিয়া করতায়। আমার ভাই মিছা মাতরা না। এরে ভাইসাব, অউ ঘটনা অইছে, আমি অতরা বছর ধরি বিয়াও করছি, বুঝছো নি? আইজ পর্যন্ত এগু বাইচ্চা উচ্চা অইছে না। ঘরখানতা অন্ধকার লাগে, লাইট জ্বালাইলেও নিবাইল বুঝা যায়, আন্দায়। অউ কিতা করলাম, কুনু পথ না পাইয়া, অউ যে আমরার এলাকার ইয়ো আছে না নি, গিট্টু, আর গিট্টুর যে চাকরি দেখো আলাল, অউ তারার গেছে গেছলাম। অউ তারা আমারে ভাইসাব বুদ্ধি দিছে, আপাতত কইছে বিয়া একটা করিলাও, আর বিয়া করিলে তো বাইচ্চা অইযিবো। অউ ভাইসাব, আমার কুনু দোষ নাই, নাই নি? চুপ করো মিয়া, তুমি অউ গিট্টু আর আলালর কথাত পড়ছো, নায় নি? এই দুইও চামচার কথাত পড়ছো। তুমি চিন্তা কররায় নি, তুমি কিতা কইরায়? তুমার ঘরর মাঝে তারা অশান্তি আরাইতো চার। আমি পাইলে গিট্টুরে আর আলালরে, তারার আমি গর্দনার রগ দুইও গেছা ছিড়মু, কইয়া দিলাম। আর হুন গো বইন, তোরে এখান কথা কই, আমার দাদিয়ে ঠিক কথাউ কইছলা, গাঙ্গর পারর খাফনা আর হাই অয় না কুনুদিন আফনা। অউ একটা জিনিস মনো রাখিস গো বইন। হুনো, আরেকটা কথা কই, এই যে তুমাতানর যে সমস্যা, কার দোষ? তুমার দোষ না আমার বইনর দোষ? তুমি ডাক্তরর টাইন যাও, পরীক্ষা করো দুইজনে গিয়া, দেখো কার। এমনেউ দেখবায় আল্লায় তুমাতানরে দিবা। আর তুমারে কইরাম, তুমি আমার লগে থাকতে অইবো। এই গিট্টুরে আর আলালরে তুমার সামনে আমি তারারে ধরমু, তুমি আমার লগে থাকতে অইবো। তুই চিন্তা করিস না গো বইন। ভাইসাব, আপনে কারে বুঝাইরা? মানুষ অইলে তো কইতা। আর মানুষ পাইরা না আপনে বুঝানি, লাগছইন অউ এনরে বুঝানি। না, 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 না। ভাইসাবে ঠিক কথা কইছইন। ওই, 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 ওই। ভাইসাবে ঠিক কথা কইছইন। ভাইসাবরে দেখলে নু, কইলাম না আর বাকি। না, না, ভাইসাব, আমি আপনার লগে থামু। আমি আপনার লগে থামু। আমার গিট্টু আলালর গেছে যাইতা নি। ঠিক কথা। আমি লগে থামু। আমার ইতিহাসটা একটু কইয়া দিস। আসলে ইতিহাস জানইন না তো। ভাইসাব, আমি চলো, চলো, গিট্টু জানি ভাইসাব। চলো। আমি জানি। চলো। সব আপনার লগে থামু ভাইসাব। আও, আমার লগে আও। কখন আও? যাইতাম কি নি? আয়, আও মিয়া। আও। যাইতাম কি নি? আয়। আজকে বুঝবায়, বিয়া প্রার্থী, বিয়া প্রার্থী, বিয়া সব আজকে বুঝবায়। এই, এই, চামচার বাচ্চা, এই, এই, তোর লগে ওর দোলা ভাঙি দিবো, হ্যালো। এই, আবার। আসসালামু আলাইকুম। এই, আবার। ওয়ালাইকুম সালাম। এই, তুমরা নু কইলা আমার বইনর জামাইয়ে তুমরারে কইছে। এখন তো খবর লইয়া দেখি তুমরা সাল্লা দিয়া নষ্ট করছো। আমরা কিতা সাল্লা? আমরা কিতা করছি? আমরা আবার কিতা করলাম, আমার কইরা নি? ভাইসাব, তারাউ আমারে কইছে, আমি বিয়া করলে বুলে আমার বাইচ্চা অইবো। অউ আমি বিয়া প্রার্থী অই গেলাম। কইলাম করি, অতার লাগি তুমি ময়নারে বিয়ার প্রস্তাব দিলাইতায় নি? অয়, অয়। তাইন তো সকিনারও বিয়া প্রার্থী অইছে। তারা আবার তাইনর ভাতিজি। ওই, বাতিজি, বাতিজি বলে বইন। কউক্কা চাইন দেখি ভাইসাব। ভাইসাব, তারাও কইছে আমারে। আমারে কইছে, তুমি যুদি তফুর আলী ভাই বিয়া করিলাও, তে দেখবায় এক সপ্তাহ 10 দিনর ভিতরে তুমার বাইচ্চা অইযিবো। তুমার বাইচ্চার তো কুনু অভাব অইতো নায়। আর কইছে তারার ভিজিট দিতাম, ভিজিট। ভিজিট দিতাম। আমারে মাততে দে, আমারে মাততে দে। হাছা কথা কইতাম, ভাইসাব, হাছা কইরাম। আমারে কইছে ভিজিট দিতাম। যুদি বাইচ্চা না অয় সপ্তাহ 10 দিনর ভিতরে, কইছে তারা বিফলে মূল্য ফিরত। অউ আমি ভাইসাব, সুজা সাদা মানুষ তো, আমি তারার কথা বিশ্বাস করিয়া, অউ আমি বিয়া পারছি। তুমি তো হুশও নাই দেখরাম। তুমি আমরার বাতিজা, আমরারে কইরায় ভাই, তুমি ইলে ভাই অইগেলায় আমরার। তুমি হুশো নাই, হুশো আও। ও, হুনছইন নি, হুনছইন নি ভাইসাব? আপনার বইন জামাই বেহুশ আল অইতো পারে নি? অউ আপনার সামনে কিতা কর? বিচার আপনে করিলউক্কা ইতার। আপনে করিলউক্কা। ভাইসাব, আমি একটা কথা কই, আপনে মাথা ঠান্ডা করিয়া হুনবা। আমরা আসলে তাইনরে কইছি বিয়ার কথা, তাইন কইছইন বাইচ্চা অয় না, বাইচ্চা না অইলে তো অখন যেছা কেউ বিয়া আর এখান করিলায়। এরলাগি আমরা তাইনরে কইছি, গিট্টু একটা লাগাইছি, ইখান ঠিক আছে। অবশ্য আমরা চাচিরেও গিয়া আর একটা গিট্টু লাগাইছি। গিট্টুটা অইছে, চাচিরে গিয়া কইছি, তাইন যাতে বিয়া না করতা পারইন। তাইন যেছারে, বাতিজিরে, তাইন বিয়া প্রার্থী অইযাইন। ইটা কিতা ঠিক নি? কউক্কা চাইন দেখি। তো দুইওজনরে যেহেতু গিট্টু লাগাইছি, ছুটাইছি, আমরারে মাফ করি দিলাউক্কা। জি, জি, জি। না কিতা, আল্লাহ? মাফ তো আমরা এখানে প্রাপ্য। অয়, আমরারে মাফ করি দিলাউক্কা। জি না, জি না ভাইসাব, ইতারে মাফ করইন না তান। আপনে বিচার করউক্কা, তার বিচার করউক্কা ভাইসাব। আপনে যে গাট, জি না, গাট তারা করতাম আসলাম ভাইসাব। আপনার বিচার আপনে করউক্কা, অতারে পিটউক্কা, পিটিয়া একবারে ঠেং টুং গাড় গুড় সব ভাঙ্গিয়া দিলাউক্কা। কত বড় ইয়ে করছিল দেখছইন নি? আপনার বইনর লগে, ও ভাইসাব, আপনার বইনর লগে আমারে লাগাইয়া দিলাইছিল। আর আপনার মতো মানষর গেছে আমারে দুশমন বানাইছিল, বিয়া প্রার্থী বানাইয়া ভাইসাব। আপনে দেখউক্কা, আপনে দেখউক্কা। আপনার যদি কুনু গিট্টু লাগানি উগানি লাগে, আমরা ম্যানেজ, আমরা এই আমরা সমঝোতা ভিতরে আই, ওই সমঝোতা করি, কিতা উস্তাদ? কই না কেন? ওই, ওই। হেই, চুপ করো বেটাই, তুমরার মাত শেষ নি? ভাইসাব, ও তারাও অক্কলতা করছে। দিলাউক্কা, দিলাউক্কা ভাইসাব। তারাও, ও এরা, এরা। ভাইসাব। এই, এই, ও ভাই। এই, তুমরা দুইওগিয়ে আমারে চিনো তো? জি অয়। বালা করি চিনো তো? জি অয়। আমি তো হুনছি বে, তুমরা দুইওটা শিক্ষিত পুয়া। জি অয়। ই তুমরা মানষর বাড়ি বাড়ি গিয়া গিট্টু লাগাও কেনে? হ্যাঁ? ভাইসাব। দিতাম নি? ভাইসাব। দিতাম নি? দিতাম নি? ভাইসাব, অনুকা। দিলে তো, দিলে তো। হ্যাঁ, খাড়াও, দিতাম নি? জি না, জি না। এ, তুমি মারিও না। জি না, জি না। আজকে আমারে তুমরা কথা দিয়া যাও, ভবিষ্যতে আর কুনুদিন কেউর পরিবারো গিয়া অশান্তি লাগাইতা না। কথা দে। না, না, লাগাইতাম না। হ্যাঁ? না। দে। ভাইসাব, ভাইসাব, আপনে তারারে ছাড়ি দিরা। খাড়াও। তারা করছিল কিতা? আপনে আমারে কইছইন গর্দনা ভাঙ্গি লিবা, আত ভাঙ্গিয়া গলাত ঝুলাই দিবা, পা ভাঙ্গিয়া গাছর উপরে তুলি দিবা। অখন অলা ছাড়িতা নি? দেউক্কা ভাইসাব তুরা। ভাইসাব, তুমি তো গর্দনা ভাঙ্গার মতো কাম করছো, আমরা কিতা ইতা করছি নি? না, না। জি, জি না ভাইসাব। এরে হুন, আমি যুদি ধরি, ই কল্লা দুইওটা গাড় থাকি আমি মাটিত লামাই দিতাম পারমু। তুমরা তো চিনো, আমার তো নাম হুনছো, আমি গাড় তেড়া লিমন। জি। আমি কিন্তু কেউরে ধরলে সহজে ছাড়ি না, জি। চাবাইয়া ছাড়ি। জি। আজকু কিন্তু তুমরারে last and first warning দিরাম। জি। ভবিষ্যতে কুনুদিন আর কুনাখানো যুদি তুমরার সম্বন্ধে কমপ্লেইন পাই, তে তুমরারে আমি কিন্তু আস্তা রাখতাম না। জি। সুজা যাও, সুজা যাও। আমরার শিক্ষা অইগেছে। সুজা যাও। আর কুনুদিন কেউরে বিয়া প্রার্থী করতাম না।